দিছইন। দিয়া কইলা, খবরখান কইতা। ওবাদি দেখা যায় নি, অউ আগাটালু বেটাও ঘুরে। কইতারু না, কইব। সালাম আলাইকুম। চিল্লাইলে তো কুন্তা হুনতা নায়। শুনছো নি, মিলাই থাকতে হইব। আমি আপনারে তুকাইয়া আইলাম। তুই আমারে তুকাইয়া কেনে আইছো? তারা আমার বাড়ির সামনে এমনি হাউকাউ করে, হ্যাঁ? কারণ আছে। চিল্লাইও না, চিল্লাইয়া মার্কেট হয়ে যায়। আমি চিল্লাইলাম না, চিল্লাইলাম তো হে, কিতা কয়? আমারে কাট্টুশ আলী ভাইয়ে পাঠাইছইন। কেনে পাঠাইছইন? অউ ডেটে যদি তুমি বিয়া না করো, তাইলে বিষ খাইবা, নাইলে ফাঁস লাগি যিবা। ফাঁস লাগি যিবো? অয়। বিষও খাই যিবো? ওগু দিলে তোমার। এটা তো ভালা কথা। এ যদি ফাঁস লাগি মরে, আমি বিষ খাইয়া মরে, এটা তো ভালা। আমার তো টাকা খাইবা। প্লিজ সবাই শেয়ার দিন। তোমরা তো অতদিনর ফিরিতি, খাটলো লাটা লাগা। আর দিলে এখন এটা ঠিক আছে। এটা বেকার মানুষের যদি ফিরিতি হয় না। আফা, আপনে যদি কইজা থাকি তানরে বিষ ডালো, হ্যাঁ। কাট্টুশ আলী ভাই আসা মরি যাবে, গাছো উঠবা, কইছেন, উঠিয়া মাছ লাগবা। এই গাছো উঠলে আমি কিতা করতাম? কিতা কইন আপনারা? উঠতাম নি গাছো? বিষ খাইতাম নি? মাছ লাগতো নি? এখন কও আমি কিতা করতাম? মানষে তো চায়, হে মাছ লাগি মরে যেত, আমিও চাই না। না, অখন আমারে নু পাঠাইলা খবর, ইটা কিতা কইতাম কি, আমারে কইয়া দেও। কিতা কইতে? তোর কেনে পাঠাইছে? কইছে, তুমি অউ তারিখে যদি বিয়া করো না, তে তাই মরি যিবা। তারে যে বিয়া করতাম, কিতা দেখিয়া বিয়া করতাম? বিয়া করার সময় আমারে কততা কইলো, কাম করবো, কাজ করবো, কইলে আমারে বিয়া করবো, কইলে সুন্দর মতো দিব। অতদিন অইলো প্রেম আমার, পিরিতি, এখনো পর্যন্ত হে কাম কাজ করে না। আমারে বেকার বেকার বিয়া করি কিতা করবো? হুরুতা হুরুতা অইবো, বেকার হে বাবাইতো। কিতা কিতা আমি মনে রাখবো নি? ইকার তুমি তাইন দুইজনে বইয়া বকুল গাছর তলে না ছাপলি গাছর দিবা তালা করো না। আরে বাবা রে বাবা, তারে বুঝাইতে বুঝাইতে তো আমি হেরান। এর লাগি তো তাই দিছি তার লগ। তখন আমি কিতা কইতাম? ও কিয়া কইস? তাহলে আমার বেকার বেকার আমি বিয়া করতাম না। এ যদি কোনোদিন কাম কাজ করতে পারে, তে তারে আমি বিয়া করবো, আর নাইলে না। আরে ভাই, আয়ো না, আয়ো না। তোর তো আবার অভ্যাস, মিঠা খাইয়া হাসারে মিছা, মিছারে হাসা। আমি কিন্তু তোরে 2 কেজি চিনি দিমু। তুই কোনো লাখানো বানাইয়া বানাইয়া আর কিছু কইতে পারবি না। বুঝলি? চিনির পরিমাণ যদি 1 কেজি বাড়াই দাও, তে কইতাম না। আচ্ছা, এই 1 কেজি তারা দিবা রে, আমি খাম নাই তোমার। কিতা কই? না, যাইতে যাইতে আমার এখন শেষ অই যিবো, যদি বানাইয়া কই। কইলাম, আমি তোরে 2 কেজি চিনি দিমু। আর যদি বেশি লাগে, তে তারা তো দিবা, তারা তো আছে, চিনি দেয়, আমি দিবা। তারা সব সময় আমরার লগে আছইন, আছইন নাকি আপনারা? ওই গো, আসুন, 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 দিবা। আচ্ছা, না, না, এই চিনি দিবা, এখন তারে গিয়া কইবে, হে যদি ইলা বেকার থাকে, তে তার লগে আমার অইতো না। হে মরক না, বাঁচা থাকুক না, যেতা থাকুক না, আমার দেখার বিষয় না। বুঝছস নি? তার লগে আমি অতদিন ধরি, 7 বছর ধরি পিরিত করছি। এখন আর আমার লগে সম্ভব না। তার লগে বেকার বেটার লগে আমার থাকা সম্ভব না। চিনির পরিমাণ থুড়া বাড়াইলে কথা লাগাতা, বানাইলে বানাইয়া কইমু। আচ্ছা, যা, আরো পাইছো দেখি। আচ্ছা, আচ্ছা। দেখিস মানে, এখন তুই কিছু কইস না। না, না, আমিও হাছা কথা কইমু, কইমু। আচ্ছা, আচ্ছা। আচ্ছা। হকল মাতর মাঝে লুকমা দেউরি, ও গো কইজা খাউরি। তুই বড় লজত লাগাউরি, ও গো কইজা খাউরি। তুই বড় লজত লাগাউরি। আমারে খাইলিছে। আমি বালা পাইয়া মন প্রাণ আমার কইজা কান্দাত তাই গেছে দিছলাম। কিন্তু জানতাম না তাই যে কইজা বুনা বালা পায়, ওখান থেকে বিয়া করিলিছে। আমার কান বিয়া করে খাইলিছে। ওই যে কইলাম, ও কইজা, কিতা করতে? বহুত দিন তো ভরায় তো 9.5 বছর অই গেল, 1.5 বছর ধরে আসলাম। ইগুর বাদও দিলাম, এর বাদে তো 8.5 বছর। বিয়া শাদি করি, সংসার করি, তাইর বাপে কয় কিতা অনে, "তুমি কাম কিতা করো?" আমি কইলাম, "তো দুই টুটুর ব্যবসা করি।" বলে, "টুটুর ব্যবসা ইগু জীবনে হুনলাম না, ইগু আবার কই দিকে অইলো রে?" বলে, "হতো পয়সা অনর মা, হনো, আর অনর মা তো ন, ও বহাবই করিয়া যা আমি আমার।" বাপে কয়, "অইতো না। ও মাইলেনরা, তুই টুর দিয়া আমার বুড়ি ঘরো রাখতে পারতে না। কাম কাজ করো, যদি লেখাপড়া তো করছত না। স্কুলে দিছলা বাসানে?" ও গো, মাস্টারে আমার জিগাইলা, "হোসাইন, ওই দেখা যায় তাল গাছ, ওই আমাদের গা।" মনে হয় 5 দিন আমারে কইছো। আমি কইছি, বউ দেখা যায় আউবা। আর ও আমরার ভিতর উঠা। ফাঁক ফাঁকে দেখিয়া দুই বাড়ি, কমরো। আমার উঠে গেছে রাগ, বেটা মানুষ, আমার তা দুবরি পাবলিক দিকে। সেই একদিন এমনি মারলাম বাড়ি মাথার মাঝে। ফাটিয়া দুই টুকরা। এর বাদে দিন কইলা, "তুমি আর স্কুল আইও না, বহুত পড়ছো। এগুলা বাড়ি যাও, খেতা উড়িয়া ঘুমাও।" আমিও বাজানরে কইলাম, "বাবা, বাজানে জিকাইলা কিতা বে কাট্টুশালী স্কুলো যাস না, আর যাইতাম না, মাস্টার নিয়ে বলছেন খেতা উড়িয়া ঘুমাইতাম।" বলে, "কি টাটা বানাইছো তুই?" ও তো ছেলেটি মারিছিলাম বাড়ি একটা। বলে, "ও আইলো না, তোমারে দিয়ে আর বুঝছে না, যাও তুমি গরু রাখা।" বাবায় দিলে আমার ঘরর গরু চাইরটা, আমি দিয়া গিয়া দুই বেটার গরু হকলি রাখা, আমার গুন বন্দে দিয়া আটে। আমারে কইলা, "এই গরু আর রাখো?" কইলা, "এগুন আমরা।" বলে, "দূর যাই, কিন্তু গেদু।" বলে, "দুই গুণ হগুন তো লাল, আমরা গুণ লাল।" তো আমি লাল মনে করি ওগুন রাখি দিলাম। তো কিতা করবা আর? বলে, "ওটাও তোমারে দিয়ে হইতো না। তুমি ও এক কাম করো, বাগনা বাগনা মাত মাতো।" ও থাকি যে শুরু করছিলাম, ও যুদ্ধর সময় থাকি, এখন পর্যন্ত আছে মাতর উপরে। ও গো, এতদিনের ব্যবসা, ইগুন তো আমার ব্যবসা হইয়া খারাপ না, খারাপ নেই, আপনারা লইন না নি? হ্যাঁ? ও কথা এগুলো ভাবি আসছে না। ওখানে পাঠাইছি আমার ভাতিজা। গিয়া গেছিলাম রে। কইছি খবর হইয়া হইয়া যদি না বিয়া বয়, তে উন্দুরর বিষ পকেটো। রেট, খাওয়া বাদে জিকাইছিলাম দোকানদার রে, খাওয়া বাদে মরবো নে, কইছে পেট তারি মরবা। যদি মরো না, তে আমি নিজে গিয়া গলা টিপা মারি মারি আইবো তোমারে। কইছি দিয়ে যা, এই দায়িত্ব যদি তুই লস, ফের বিষ দে, কত রে ফুটলে 30 টাকা। বলি, "ইয়া আল্লাহ, 30 টাকায় মরতাম নি। মাইনষর বাপ দাদা ICU, CCU, DCU দিয়া মরে, আর আমি 30 টাকায় মরি দিতাম নি।" কয় মরি যাও, কিতা করবা? ওখানে আমার জেড ইসলাম কই গেল, আয় না। ও জেড ইসলাম রে, কাট্টুচা, কিতা রে, খুদ খবর গো। ও হারাইছে। মিঠা খাওয়ার হুয়ায় মিঠা মুখ। এই, অত মিঠা যে খাস, হাফ অইব, জির অইব পেটর মাঝে, বুঝছ না? আমি খালি মিঠা খাই। মাইনষে গাঞ্জা খাইন, মদ খাইন, সুদ খাইন। আমার ওই মিঠার বদনাম নাই না। ওই সেইটা মানুষ, এটা মানুষ না। ওটা মানুষ। খবর এখান আছে। কও, কিতা কইলো কইয়ার মেয়ে? তাই সিদ্ধান্ত জানাইছে নি? ওই, একবারে পাক্কা সিদ্ধান্ত দিলাইছে। কিতা কইছে দিয়া? তারিখ ঠিক আছে তো? না। হ্যাঁ? তারিখ ঠিক নাই। কইছে তুমি বিষ খাই দিতা। আর বিষ খাইয়া মরে বেটি, সহজ পদ্ধতি। কইছে তুমি ফাঁসি লাগতায় উষা গাছর ডালো। রশি যদি পাও না, তারা করে কইছে লাইলনর দিক আছে, ও সাইড না দিতাম। জীবন আমার ধ্বংস হইল, খাইমু আজকে বিষের বড়ি। কইয়ারুনের প্রেমে পড়ি, কাট্টুশালী যাইবা মরি। কইয়ারুনের প্রেমে পড়ি। ও কইয়া গো, তোরে ভালা পাইয়া কইয়া দিছিলাম, কিতা ইখানটা দিলাম, ওই আইলে গো। ওরে আরেক কথা কইছে, হ্যাঁ। যদি বিষ খাও, হ্যাঁ। ও বাসিদর দোকান থাকি মেয়াদ দেখিয়া আইনা খাইতায়। ভালা বিষ খাইতায়, এক নম্বর। কুকুর মাঝে মন নাই, ভাত তোরা ইয়ে করে রাখছে। আরো কথা কইছে। কিতা কইছে? যদি মরো তে জোহরর বাদে খানো মরি যিতা। আসরর আগে মাটি দিলে মানুষ বেশি অইবা জনজাত। দূর যা, শ্বাস লাগিয়া মরলে মানুষ যায়ও না। এক কাম কর। কইলে কো। তুই তো তখন কইছে দেখছি হাসানি। আচ্ছা, তো 2 কেজি চিনি ইচ্ছে। আমি আরো চিন্তা করছিলাম তোরে 6.5 কেজি চিনি আর 2 কেজি মধু দিতাম। লগে নি, লগে? টেকা আনছি, তুমি গেলে খাই দিবে। কিতা? ও তো লোভ দেখাইয়া কত কাম করাইছো, বাদে কোনটা নাই। ওখান তাই কিতা, এই হুন ভাই, আমি টেকা খাইবে না, মিঠা খাওয়ার হুয়া। তাই কিতা, ও সিদ্ধান্ত, ওগু তাই উপনীত হইছে নি? 110। পাক্কা কথা। 110 এগু কিতা গাড়ির মডেল নাকি তা? না। এ? একবারে পাক্কা কথা দিলাইছে। তাই তোমারে বিয়া করতো না, কারণ কইছে। কিতা কইছে? তুমি মূর্খ, অশিক্ষিত। ক্লাস 2 পর্যন্ত পড়ছি। কাম কাজ নাই, বেকার। টু ডিকশন কিতা করলাম? টু তো এবার আছে। ইটা কতদিন বাদে, ইটা কচু পাতার পানি বাতাস দিলে হলি দিব। ইটা তাই বাদে কুশাল্লা দিছে। এই শয়তানে কুশাল্লা দিয়া তাই মাথা নষ্ট করছে। আমরা সারা বছর ওরা দিরি, খালি ওর লাটার লাগান আছে। একদিন ছুটলো না, 8.5 বছর না ছুটে গেলে। কেনে? আই জিকাইমু, আই জিকাইমু, ফুরির অত সাহস হইল কইতা কি? সাপ্তি না, সাপ্তি লইতাম পারতাম না, পকেটে টাকা না। পুরা হুরুন দিবা এই মোটাই। জিকাইতা হইতা। আয় সাই আমার লগে। চিনি দিব ধরো 6 কেজি। লক্কা টাকা। আমি করে যাই, তুমি আগে যাও, তাহলে আগে যাও, আগে যাও। তাই ভাবে কিন্তু আমি উল্টা সিধা মাতে, আমার মতো ধরি জানা মারিতাম পারি। আগরবার দৌড় খাইছি, এবার আমি করে থাকো, আগে যাও। ধরমু গলাত, মারমু পেটর তলাত, এর বাদে কমরো দুই লাত। তুই তো জানোস কাট্টুশ আলীর উপরে দিয়া। এ হইয়া! এ মাইরে দিলি বারো! বারো! আইজ ঘটনা ঘটাই দিছি। আমার বাড়ির সামনে আইয়া তুই চিল্লাইয়া কেনে? তুই ডরাস নি? তুই ডরাস নি? মশা বইছে, মশা মারছে। ওই দেখো, ফায়ার ব্রিগেডে লাগা নাইছে। ও, কিতা অইছে? কিতা কইছে? কই যারু? তোর লগে আমার কথা দিছিল কি? জানি না। কেনে? হিসাব নাই নি? না, ভুলি গেছি। পয়লা মনে আছে নি? জয়নালর গাছ থাকি যে পিয়ারা চুরি করি আনিয়া দিছিলাম। ও বাদে তো তুই মজলে। হ্যাঁ? কেন কওয়া লাগে নি পাবলিক প্লেস ভিতরে? কওয়া লাগে, কওয়া লাগে। মানষে জানতে অইবো, ইতিহাস জানতে অইবো। কাট্টুশ আলীর পিরিতর ইতিহাস জানা লাগবো। ওই? এখন কিতার লাগি আইছো আমার বাড়ি? আমার হুন, বিষ লই দিছি, রেড, ইন্দুর মারার বিষ। খাওয়া বাদে কইছে পেট টানি করিয়া মরি দিমু, যদি না মরি দোকানদারে নিজে আইয়া গলা টিপাইয়া মারি দিবো। ও, আমি তো চাই তুমি মরতায়, তো সব মানষে চায়, কিতা কয়? মরতে তুই, তারা তো কয় তুই মরতে, আমিও তুই মনে হয় এবার আমার মাপ পাইছত না। ফিতা লইয়া মাপিয়া দেখ, 6 ফুট 2 ইঞ্চি। তো তুমি নাকি লম্বা, আগে থেকে 6 ফুট আর 10 ফুট, আমি কিতা করতাম? এই মাপ নাই, আর তো উপরে দি, প্রচুর উপরে দি। তোমার আমি এখন কই, তোমার লগে আমার কাটা বিচ্ছেদ। কি কারণে কাটা বিচ্ছেদ? ওই তো নাই। কিতার লাগি অইতো নাই? অতদিন অইলো কিলা? অতদিন তুই আমারে কিতা কইছস না? সামনে আয়। পারা জানিস না। স্যার, মেদিনীপুরি। ও, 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 ঠান্ডা আছে। এই, মেদিনীপুর কইবে না। যা, যা, তাই কোন আর বাসি। ভাই। তোর লগে আমার কেনে অইতো না? কেনে অইতো না? তুই যে সময় পিরিত করছিলি আমার লগে। করছিলাম, করছিলাম। কিতা কইয়া পটাইছিলি আমারে? কইছিলাম যে তুমি আমার জান, তুমি আমার পরান, তুমি আমার দিলর আধাখান। দিলাইছিলাম পুরাখান, ওখান ওইখান করে খাইছো। বেইমানের সুন্দর। এই, তোর বাপে চাইতে তো বেশি মাতে না, হ্যাঁ? আমার বড় ভাই গজব আলী, মরতে সময় তারে দিয়া গেছলাম। ও কাট্টুশ আলী, দেখিয়া রাখিস। তবে রে ভাই, যদি বেশি উশৃঙ্খল করে, 30 টেকার উন্দুরা বিষ খাওয়াইয়া মারিস। মারতাম পারছি না এই সময়, মানে বিশ্বাস করে খায় না। আস্তে আস্তে রাই মারিতাম চাই, ওই ও কবু, দুধ খা, পুষ্টি, শক্তি। কয়, "না, চাচা, তোমার তো খাইতাম না, ওইটা খেলে তুমি মারি নিবে।" বুঝি নিছে? তুই খেলা, তোর বাতি যাবো না, বুঝছস নি? বুঝছি, বংশ রক্ত টান আছে। আব্বায় মরবার সময় কইয়া গেছে, ও আমার আর ওয়ারিশ নাই, তুই একমাত্র। কুলাঙ্গারে থইয়া গেছি, ও সম্পদর লাগি তোরে ইতা ইতা খাওয়াই দিব, তুই সাবধান। আচ্ছা, ও না স্যার, তার বাপ মরতে সময় আমি আছলাম মাথার কান্দা মুখা, হে আছে খাওয়াই দি, কিতা হুনলো কিতা? আমি হুনলাম না। হে? আমি মাথার কান্দা বনো, কইলাম, ভাই, যা কইবার ভাই, আমার কাছে কইয়া গেছে। হে আমার কান্দা মুখা কইয়া কান্দে, হে হুনলো কিতা? আমি হুনলাম না। দূর যা। ইখান আমারে কইছো, ওই। এ, যে ইসলাম তোর মুখ গলাত মারমু পেটর তলা, এ, মাঝে কমরো দুই লাত, মনে কি করবে? নিজর, নিজর মামলা শেষ করো। বন্ধ করো, স্যার। আচ্ছা, কইলা, কইলা, কইলা। এখন কিতা কইতে তুই কিতা লাগি আইছস ওখানে? বিয়া, শুক্রবারে, সকালে যাইবা। যাইবা, যাইবা? ও, এ, ফাল লইছে রে, ফাল লইছে। না, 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 অইতো না। ও কইলে এটা কইতে, এটা বাপে এক মুরগি ছাড়া কুটি দেবো দরকার। এক মুরগি দুই ঠেং, এখান তাই আর এখান আমি। আর কইলে পুরা হয় না, আর হরিবে। দেখরে কি সাহস? হ্যাঁ? তুই আমার বাপর কথা বলে, তাও আমার বাড়ির উঠান বলে। বললাম না, তোমার বাপর নাই। কথা বলো। আমার বাপর আছে কি না আছে, এটা সাহস কান্দি মানছে জানে। কিতা কয়? বুঝছস নি? এই, আমার বাপ আছে। ও রে শিখ পাল্লা। তাইর বাপর এটা এক সময় আছে পাকিস্তান জিওটো। তাইর বাপ ও চিফ, মিলিটারি আছে, কামান লাগাই দিল। তার বাড়ি মুখা। গুল্লি করতো। বেটা গিয়া হাল মারি হরি দে গাঙ্গু। এই, আমি কই, এ কিতা? কিতা আছে রে, আমার বাপর লগে? আসলাম, আমি করে করে দৌড়ছি। সে তো তুই আমার চাচা, তুই আমার চা, তোর লগে মারা হইতো না, যা। কিতা রে? এ হেরা কাছে ভূত লাগিয়েছে নাকি তাহলে? ও লয় বদলে গেল। কোন লয় বদলে গেল? দূর যা। হিসেবে আমি হাফ প্যান্ট পিন্দি, পিন্দি, আস্তে আস্তে পিনতাম না। আচ্ছা, আচ্ছা, বুঝছি। এখন হুনো। হুম, কও। তোমার লগে তো আমার বিচ্ছেদ। তাইর বয়স কম হইছে নি? ইবার দি যাইতে যাইতে শেরপুর বাড়াইয়া গেছে। আউশাদি তাই শেরপুর গেছে, বেশি কইছি না, গলা কথা কইছি না। সাইজ না ইলা দাঁড়াইছে না। খালি মনে হয় যে ফুস ফুস করে। কোন সময় সুবল মারবার বিষে নীল কাট্টুশালি শেষ। আইজ তারে আমি মার্ডার করি লইতাম, কিতা কইন আপনারা? ও, ও, ও। তাইলে আমার লগে সবার আইবো। ও, হুনছইন নি মা? আস্তা জীবন আমি মার্ডার করলাম। আর আই বলে তাই আমার করিল তো। ও, আইজ মার্ডার। হ্যাঁ? আমার কইলা, সুজা হাত মাতিলা, বিয়া করবে না করতে না? না, করতাম না। তোর লগে আমার হইতো না। কেনে হইতো না? কেনে হইতো না? তুই কাম করিস না, কাজ করিস না, বেকার বেকার আস্তা দিন ওর গ্রামে হোক, গ্রামে ফুডর ব্যবসা করি। ওই জন্য। ওইভাবে ওনার মাঝে বিয়া করি আমার খাওয়াইবে কিতা? লেখাপড়া পারস না, যে একটা চাকরি চুকরি করতে, তুই কিতা করি খাওয়াইবে? আচ্ছা, আমার না বাদ দিলাই না। বাচ্চা কাচ্চা যে সময় মুরুত্তা মুরুত্তা হইবে, ইতারে কিতা করবে, হ্যাঁ? ইতারে কোথা থেকে খাওয়াইবে তুই? ও, এইটা তো চিন্তা করলাম। ওই শুনলাম আমি গেছে, উপরে দি আত আছিল, ওর তলে দি। এ আত নামাইছি না। আর জাগাত রইছে এটা। আমার আর চাইরখান দোকান উপরে দি থাকে। ইসি দেখা যায় না। আমি তো এখান চিন্তা করছি না, বলে, ওই রে, ভবিষ্যৎ পরিকল্পনা তো তুই করে দিছিস। তার মানে তুই মনটা দিতে পারো না, বাস। আর না, ই বাচ্চা কাচ্চার কথা চিন্তা করতে কেন? অত বছরের পিরিত, চিন্তা তো করতাম। আমি তো চাইছি না আর কোনো বেটার ঘর করতাম। আমি চাইছি তোর ঘর করতাম, মনে প্রাণে দিলে। ও আল্লাহ, লাটা রে। ও, ওই যে আমার গালে ওর ওরে পানি পড়িয়া হাতড়াইয়া মরি দিন যা। তোমার প্রেমর সাগরে হাতড়াইয়া শেষ, কাটি শেষ। কিতা? বলে, ও সাঙ্গুটিও মরি জানা যে চাচা করে। বলে, আমি তো তোরে কইলিছি। ওখন ইটা তো আমার সব পাপ পরিষ্কার। মানে আমি কিছু করলে তুই বিয়া করবে? তুমি তো কররায় না, যত বছর ধরে কররায় না। করমু। আইজ থাকি ভালা কাম করমু। ও মাইনষর সামনে কইতা দিয়া গেলাম। কাম কাজ করবে? কাম কাজ নাই। ও শুরু। ইনা আইছে কেনে জানোস নি? কেনে? আমরার এক সহকর্মী দিদার, তাইন অসুস্থ। এর বাদে আমরার এক কণ্ঠশিল্পী, আমরার এক বইন ক্যান্সারে আক্রান্ত। দুইজনের চিকিৎসা সাহায্যার্থে অনো আইছে। আজকে থাকি ভালা কাম শুরু। এখন তুই চিন্তা কর, বিসমিল্লাহ তো কি ভালা কাম করলাম। না, তে ঠিক আছে। অত বড় ভালা এখান দিয়ে তুই কাম করবে। কে আর তোরে 6 মাসের সময় দে, টেম্পু, না টেম্পু চালাই যেতে না, পুলিশে সালবার দেয় না, অনেক টেম্পু। না, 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 টেম্পু তো আর আমার টেম্পু, টেম্পু আগে থাকি। ও চাচা, হ্যাঁ? বিনা পুঁজির একটা ব্যবসা লোকেশন দে। কিতা কইলা? তোমার তো টুটোর ব্যবসা আছে। আছে, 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 আছে। ও জোড়া দেওয়ার ব্যবসা লইলা, ওই যে বিয়ার উকলাতি ঘটক। হেউ না, হেউ ঘুম থাকি উঠছে। হেউ ঘুম থাকি উঠছে। বিয়া করাইতে করাইতে ই গাঁওত মনে হয় 13,000 বিয়া করাইছে। নিজর কাম করতাম পারছি না, কি ওখানে? কইতে পারো, কথা থাকতে পারে। ও, আমার কামাল হয়ে গেছে গাঁও না কেনে? মিথ্যা কইলে না কেনে? বিয়া কয় হাজার করাইছি। একবারে দেখি না, ফিল দেয় না। মরার সময় এখন ফাঁকি দিয়া মরো। ও, আমার শফিকরে দিকে। হিতে তার গান করাই যাচ্ছি। আচ্ছা, যা, সবার গান করাইছো, এখন তোর আর গান করাইবো। ওই আইজ থাকি ভালা অই গেলাম, আইজ থাকি কাম কাজ করবো। কারণ অইছে কি, আর কাম কাজ না করলে, খালি পিরিত করলে তো অইতো না। ভবিষ্যৎ আছে। আমি যদি উন্নত না অই, আমার আশপাশ উন্নত অইবো কিনা? আমার উচিত দায়িত্ব, আমি ভালা থাকতাম, আমরা ভালা থাকতাম, সকলরে লইয়া ভালা থাকতাম। দেশর জনগণ সব ভালা থাকতো। ওই, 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 ওই। আমরা ভালা কামর উপদেশ দিতাম। তুই তো বুদ্ধি ট্রান্সমিটার মাথা রইছে। বুঝতে অইব না নি, আমারও আছে বুদ্ধি। তো যাই হোক, তোরে লইয়া একটা গান রচনা করছিলাম। ওই, ওই, ওখান আমি কইতাম চাইছিলাম। কইমু। কিতা, গান অইছে নি? ওই। আর তুলা দেয় কিনা কইলে অইছে না? ওই তো, ওই তো। ওই গো। না কইলে, চিল্লাইয়া না কইলে বেচারা গান গাইতো না। ওই গো, ও গো, গা। চিল্লাইয়া মার্কেট হইতা নাই, পরিবেশ না, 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 মাঝে মাঝে চিল্লানি লাগে, না চিল্লাইলে তো হয় না। তো, সুপ্রিয় উপস্থিতি, আজকে এখানে আসলে মূলত আওয়ার উদ্দেশ্য হইল যে আমরা এক সহশিল্পী, বংশীবাদক দিদার ভাই খুবই অসুস্থ, মানবিক আবদার লইয়া আজকে আসলে বিনোদন, গত সময় যে মাতছি, বিনোদনের লাগি আপনারার লগে আইছি না। আজকে আসলে দুঃখ ভারাক্রান্ত মন নিয়া আসলে আপনারার সামনে হাজির হইছি। হাজির হওয়ার মূল উদ্দেশ্য হইল গিয়া আমরার দুইজন শিল্পী, আমরার দিদার ভাই এবং আমরার একজন কণ্ঠশিল্পী তানিমা, এই দুইজন মানুষ খুবই অসুস্থ। আমার দুই একটা প্রশ্ন আপনারার কাছে। আমরা যারা পৃথিবী চোখ মেলিয়া পৃথিবী দেখি লইছি বা পৃথিবীত আটা চলা যারা করি লইছি অথবা মাত হুনি লইছি বা মাতি লইছি, এখন প্রত্যেকেও জাগাত বই আমার কথাটা হুনবানি প্লিজ দয়া করিয়া। এই মুহূর্তে এক পাতা চিন্তা করুকা, ও জাগাত বইয়া যে আমরা যারা দেখলাম একজনে আরোজনরে, যদি আমি আর দেখতাম পারি না ও মুহূর্তে থাকি, আপনার কিলা লাগবো? আপনার অনুভূতিটা কিলা লাগবো? যদি আমি এই মুহূর্তে কাটতে চলে আমি আর আসতাম পারি না, আল্লাহ সব কিছুর মালিক। আল্লাহ চাইলে যে কোনো সময় যে কোনো জিনিস করিতে পারে। মানুষের দুঃখ দেন, সুখ দেন, আশায় খান্দায়, সব আল্লাহর হুকুম। আজকে আপনারার দরবারে আসলে সবাই ভালো থাকবেন, আমি সুস্থ থাকবেন, কাট্টুশ আলী, আল্লাহ হাফেজ। জীবনের প্রথম আউশ দিয়ে এই প্রোগ্রাম করলাম।